โอ้ หลังนี่ ป๊อด พี่น้อง โอ้ หลังนี่ หลังน้อยๆ ครับ หลังน้อยเขาดีเนาะ สองกอ โอ้ ตัวงามๆ เนาะ มีแต่แม่งามๆ เลยครับ โอ้ พี่น้อง ตัวงามๆ เลยเนาะ หลัง หลังนี้ก็มีคือกันจ้ะพี่น้อง คือกันครับ โอ้ หลังนี้ก็หลายเติบเลยเนาะ หลังนี้ก็มีแต่ตัวงามๆ เลยเนาะ เป็นโตเป็นลอยเนี่ย อย่างนี้มีติดเนาะ จ้ะ เดี๋ยวดูครับ นี่จะโตงามเลยครับ ปลาซิวเขาเนาะ เป็นปลาซิวเขา ปลาซิวอ่าวครับ สวัสดีจ้า สวัสดีพ่อแม่พี่น้องที่เข้ามาติดตามรับชมจ้ะ มื้อนี้ก็มาพบพ้อกันคือเก่าแล้วจ้ะพี่น้อง มาพบพ้อกันกับสาวก้อยกับบ่าวนัทคือเก่าจ้ะ สวัสดีครับ สวัสดีพ่อแม่พี่น้อง แล้วก็เอฟซีเก่าเอฟซีใหม่ ผู้เข้ามาชมทั่วโลกนำครับ มื้อนี้ก็มาพบพ้อกันเช้า มื้อนี้ก็วันที่ 11 มีนาคม ปี พ.ศ. 2566 ครับ มื้อนี้ก็พาพี่น้องมาขึ้นเขาเนาะสาวก้อย จ้า ขึ้นเขามาหาใส่ปลานำห้วยนำฮ่องคือเก่าครับพี่น้อง หม่องเก่าเฮาเนาะ จ้า พิกัดกับภูนาจรวยพี่น้อง หม่องเก่าที่เฮาเคยใส่ครับ บ่ได้มาใส่เหิงเนาะสาวก้อย ก็สิมาลองเบิ่งครับพี่น้อง ก็ใส่ขึ้นเทิงหม่องเก่าเฮาใส่เนาะ จ้า ก็ไปลุ้นเบิ่งนำกันครับพี่น้องว่าสิหมานบ่ครับมื้อนี้ ไปครับ ไปเลยจ้ะพี่น้อง เริ่มใส่กันเลยจ้ะพี่น้อง เหยื่อที่ใส่ก็เป็นโครงไก่กับฮำคือเก่าล่ะจ้ะ บ่อยู่นี่ได้ลงงม เลิกเติบอยู่เด้อจ้ะพี่น้อง ให้บ่าวนัทข้ามไปใส่เบิ่งฝั่งพุ้นจ้ะพี่น้อง รอบก่อนเฮาใส่อยู่หว่างนี้เนาะ นี่ ไม้เก่าเพิ่นจ้ะ รอบนี้เลยข้ามไปใส่อยู่หว่างพุ้น น้ำก็เริ่มบกลงกว่าเก่าแล้วจ้ะ ดอกคอนแคนจ้ะพี่น้อง รอบนี้เพิ่นแตกช่อออกเบิดแล้วเนาะ นี่จ้ะ เพิ่นแตกออกก็สิเป็นประมาณนี้ล่ะจ้ะ สาวก้อยไปเก็บมาได้น้อยหนึ่งจ้ะ รอบก่อนเฮาก็ใส่อยู่นี่จ้ะพี่น้อง ลองใส่เบิ่งหม่องเก่าเนาะ ลองใส่เข้าไปในเหอนำจ้ะพี่น้อง รอบก่อนก็ใส่หว่างนี้นี่ล่ะจ้ะ หลังสุดท้ายแล้วจ้ะพี่น้อง รอลุ้นกันเบิ่งอีกเทื่อตอนยามจ้ะพี่น้อง ใส่แล้วก็ 10 โมงครึ่งพอดีจ้ะ มายามกันเบิ่งจ้ะพี่น้อง ตอนนี้ก็เที่ยงแล้วจ้ะ เป็นกุ้งแล้วก็ให้ รังแรกเป็นกุ้งเนาะ รังนี้ถืกกุ้ง กุ้งยุบหนึ่งเนาะ จ้ะ ปลาคือบ่ถืก เบิดแล้วบ่ปลา เอามาใส่หลายรอบคือว่าเนาะ เริ่มห่างบ่เนาะ เริ่มห่างแฮงครับ รังแรกยังแต่บ่ถืกเนาะ แล้วก็รังแรก จ้ะ นี่รังสองครับ เป็นจังใดเนาะมื้อนี้ หมานอยู่จ้ะพี่น้อง อู้ ตรงงามๆ เลยเนาะ ให้บ่าวนัดเอามาก่อนจ้ะ รังนี้หมานเป็นปลาซิวขาวครับ รังที่สาม ตรงงามอยู่จ้ะพี่น้อง อู้ มีแต่ปลาซิวล้วนๆ ตัวนี้เนาะ มีแต่ปลาซิวขาวเลยเนาะ จ้ะ ลุ้นกันรังหน้าจ้ะพี่น้อง ลุ้นกันเบิ่งรังนี่จ้ะพี่น้อง เห็นรอยอยู่ สาวก้อย เห็นรอยอยู่จ้ะรังนี่ เห็นโตเป็นรอยอยู่ครับ เห็นรอยนี่ยังมีสิทธิ์ลุ้นแน่เนาะ เป็นโตเป็นรอยเนี่ยยังมีสิทธิ์เนาะ จ้ะ ได้ลุ้นครับ นี่จะโตงามเลยครับก่อน ปลาซิวขาวเนาะ เป็นปลาซิวขาว ปลาซิวอ่าวครับ ตรงงามอยู่เนาะ จ้ะ มีตรงงามๆ จ้ะพี่น้องรังนี่ ลุ้นกันต่อจ้ะ มีบ่ มีอยู่เนาะ มีครับก่อน ทั้งปลาซิวทั้งกุ้ง ทั้งปลาซิวทั้งกุ้งอยู่จ้ะรังนี่ รอบก่อนนี่เพิ่นถืกหลายเด้เนาะ จ้ะ รอบนี้ใส่หม่องเก่าครับพี่น้อง เพิ่นเลยถืกห่างๆ เนาะ ตึมๆ กันไปจ้ะพี่น้อง ได้ปิ้งอยู่จ้ะ มีบ่ ถืกอยู่จ้ะพี่น้อง ปลาซิว ปลาซิวน้อยก็กุ้ง แต่ว่าห่างกว่าเก่าเนาะ ห่างเนาะ จ้ะ รอบก่อนนี่ถืกแต่กุ้งเนาะ จ้ะ รอบนี้ยังมีปลาซิวอยู่ครับ ทั้งปลาซิวทั้งกุ้ง ปลาคือสิห่างแฮงเนาะ ปลาเริ่มห่างเนาะ หลายรอบคือว่าละจ้ะพี่น้อง แต่ก็พอได้ปิ้งอยู่เนาะ เบิ่งรังนี้จ้ะพี่น้อง โอ้ รังนี่ ป๊อด พี่น้อง โอ้ รังนี่ รังน้อยๆ ครับ รังน้อยเขาดีเนาะ สาวก้อย โอ้ ตัวงามๆ เนาะ มีแต่แม่งามๆ นะครับ โอ้ พี่น้อง ตัวงามๆ เลยเนาะ ย้ายหม่องมาใส่เนาะ จ้ะ โอนโตนเลยเนาะ สาวก้อย จ้ะ หลังนี่ เขาคือหลังนี่ เบิดทุกหลังนี่บ่ โอ้ คือสิคักเนาะ สาวก้อย จ้ะ แต่ก็คือว่าล่ะครับ ใส่หลายรอบ แต่ว่าหม่องนี้บ่ได้ใส่เนาะ หม่องนี้ย้ายมาใส่ครับ กำลังเคยใส่พี่น้อง แต่ว่ารอบก่อนก็ใส่อยู่ข้างๆ กันพุ้นเนาะ จ้ะ ตัวงามอยู่ครับ ปลาซิวเขา ปลาซิวอ่าวเนาะ นี่ตัวงามเนาะหลังนี่ ลุ้นกันต่อจ้ะพี่น้อง หลังนี่ก็ใกล้ๆ หลังหว่างหั้นนี่ละจ้ะพี่น้อง จังใดเนาะหลังนี่ หลังนี่ หลังนี่ก็มีคือกันจ้ะพี่น้อง คือกันครับ โอ้ หลังนี่ก็หลายเติบเลยเนาะ หลังนี่ก็มีแต่ตัวงามๆ เลยเนาะ หลังนี่ก็ได้ปิ้งอยู่เนาะ สาวก้อย จ้ะ หลายเติบครับ จะตัวงามดีเนาะ จ้ะ มานเป็นปลาซิวเนาะมื้อนี้ เป็นปลาซิวเขาคือเก่าแล้วจ้ะพี่น้อง กับกุ้ง ปลาเกล็ดแข็งนี่ยังบ่ทันเห็นปานใดเนาะ ลุ้นกันต่อจ้ะ พุ้นจ้ะพี่น้อง เหลือสองหลังสุดท้ายเนาะ จ้ะ นี่จ้ะหลังหนึ่ง หลังหนึ่งกับหลังพุ้นครับ ย้ายลงมาใส่ลุ่มครับ สองหลัง ลองใส่ลุ่มเบิ่งสองหลังเนาะ ก็สิไปเอาหลังพุ้นก่อนเนาะ ให้บ่าวนัดไปเอาหลังไกลก่อนเนาะ สิเบิ่งหลังมันก่อนเนาะ เอาเยอะสักก่อน เติมๆ กันครับ เดี๋ยวปิ้งอยู่จ้ะหลังนี่ เป็นจังใด หลังนี่เป็นกุ้งเขาปล่อย กุ้งบ่ กุ้งเขาปล่อยกุ้งเนาะ เอาเบิ่งตอนเทจ้ะพี่น้อง พอได้เติมกันอยู่เนาะ จ้ะ หลังสุดท้ายครับ เป็นกุ้งกับปลาซิวครับ กุ้งมีตัวงามๆ เนาะ ปลาเกล็ดเหลืองเนาะ ปลาเกล็ดแข็ง ปลาเกล็ดแข็งครับ เป็นตัวเหลือง ๆ กุ้งนี่ตัวงามอยู่จ้ะพี่น้อง กุ้งนี่ต้องมาใส่ยามคืนเนาะ สาวก้อย จ้ะ คือรอบนั้นครับ เอาหัวอาหารมาใส่พี่น้อง กุ้ง แต่ยามกลางเว็นเพิ่นก็ยังเข้าแน่เนาะ แต่ว่ายามมื้อคืนนี่เข้าดีจ้ะพี่น้อง กุ้ง ไปสรุปยอดกันจ้ะ เอาละจ้ะพี่น้อง ก็เดินทางมาฮอดช่วงท้ายคลิปของเฮาแล้วจ้ะ มาสรุปผลงานกันกับบ่าวนัดเลยจ้ะ ครับพี่น้อง ก็มาสรุปผลงานครับวันนี้ นี่ครับ ผลงานที่ได้ ครับ พอได้อยู่ได้กินอยู่เนาะ สาวก้อย ได้หลายเติบอยู่ครับ มีแต่ตัวงามพี่น้อง หลักๆ ก็สิเป็นปลาซิวเขา ปลาซิวอ่าวนั่นเนาะ จ้ะ แม่ มีแต่แม่งามเลยครับ พอดีปิ้งเนาะ สาวก้อย รุ่นนี้ จ้ะ ถือว่าหมานอยู่ครับ แล้วก็มาเก็บผักคอนแค่เนาะ สาวก้อย แถวเลาะๆ อัน หม่องเฮาใส่ตุ่มพี่น้อง เพิ่นดอกเบิดแล้วเนาะ เพิ่นเป็นกลางนะครับ เก็บเอาแล้วก็หักเอาแต่ดอกเพิ่นเนาะ จ้ะ ดอกออกข้างๆ เพิ่นครับ จะได้หลายเติบอยู่พี่น้อง ได้กำใหญ่อยู่เนาะ จ้ะ ถือว่าหมานอยู่จ้ะพี่น้อง ถือว่าหมานครับ เทิงผักเทิงปลาพี่น้องมื้อนี้ พอได้อยู่ได้กินครับ เอาละครับพี่น้อง สำหรับคลิปนี้บ่าวนัดก็สิได้ขอจบคลิปไว้เพียงส่ำนี้ครับ พ่อแม่พี่น้องท่านใดชื่นชอบมักคลิปจั่งใดก็อย่าลืมไปซอยกดไลค์กดแชร์กดติดตามกดกระดิ่ง เพื่อเป็นกำลังใจให้บ่าวนัทกับสาวก้อยเฮ็ดคลิปใหม่ต่อๆ ไปครับ สำหรับคลิปนี้ก็เป็นคลิปของวันที่ 11 มีนาคมครับพี่น้อง ปี พ.ศ. 2566 ครับ พิกัดมื้อนี้ก็มาภูนาจรวยเนาะ สาวก้อยมาใส่นำห้วยน้ำฮ่องหม่องเก่าเฮาเคยใส่ครับพี่น้อง ใส่หลายรอบแล้วเนาะ รอบนี้เพิ่นก็อยู่ห่างๆ ครับ แต่ว่าก็พอได้อยู่ได้กินอยู่พี่น้อง ถือว่ายังหมานครับ เอาละครับ สำหรับคลิปนี้บ่าวนัทก็สิได้ขอตัวลากลับบ้านครับ พ้อกันคลิปหน้ามื้อหน้าครับพี่น้อง สวัสดีครับ สวัสดีจ้า ชื่นชอบมักคลิปจั่งใดก็อย่าลืมไปซอยกดไลค์กดแชร์กดติดตามกดกระดิ่ง เพื่อที่สิบ่พลาดคลิปใหม่ๆ จากบ่าวนัทกับสาวก้อยเด้อจ้ะ สำหรับคลิปนี้ก็ถือว่าหมานอยู่จ้ะพี่น้อง ไว้ถ้าลุ้นกันคลิปหน้ามื้อหน้าจ้ะ สวัสดีจ้า